इश्क है तो इश्क का इजहार कर, इश्क है तो इश्क का इजहार कर, दिल मेरा और इंतजार कर, दिल मेरा और इंतजार कर। ये सब क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ। গান শেষ অনেক নাচা লাভ কি সুইচটা দিবে সারা টিউজের সারা আমার প্রোগ্রামটাই খারাপ করে দিছে। এখন আমি নাচতাম না, সারা ড্যান্স না শেষ করে দিছে। আমি কি নাচু গান ছাড়া?